슬픈 날 일기 박용주. 새벽이면 동생은 골목길로 나갔습니다. 흐린 날도 비오는 날도 어김없이 6시에 골목으로 갔습니다. 골목에서 놀기는 아직 이른 시간인데 새벽에 일어나 나갔습니다. 한참을 있다가 돌아오는데 언제나 시무룩한 얼굴로 말이 없어서 묻지도 못했습니다. 아침마다 뭐 좋은 일이냐고 묻지도 못했습니다. 날마다 초췌하니 야이던 동생이 어저녁부터는 몸이 불덩이였습니다. 신혈이 오르락내리락 밤새 시달리다가 새벽에서 깜빡 잠이 든 동생이 헛소리를 합니다. 엄마가 올 텐데 나 일어날 테야. 엄마를 기다려야 한단 말이야. 동생은 날마다 골목에서 엄마를 기다린 것입니다. 서울에서 밤새 기차를 타고 새벽에 닿을 엄마를 기다린 것입니다. 가슴이 뭉클해서 동생의 손을 꼭 쥐었습니다. 동생은 사무친 그리움에 병이 난 것입니다. 엄마는 서울에 있지 않습니다. 엄마는 다른 곳에 계십니다. 나는 동생이 아파도 병원에 데리고 가지 못했습니다. 열이심에 온몸이 불덩이같이 뜨거운 동생을 병원에 데리고 갈수 없는 것이 슬퍼서 총리를 울었습니다. 오늘은 슬픈 날입니다.